హలో, వెల్కమ్ టు ప్రతిమాస్ వరల్డ్. పొంగల్ ఎలా చేస్తారో చూద్దాం. దీనికి ఏమేమి కావాలంటే, ఒక కప్పు రైస్ తీసుకుంటే కనుక ఒక హాఫ్ కప్పు పెసరపప్పు తీసుకోవాలి. ఇక్కడ ఏంటంటే మనం ఒక కప్పు రైస్ తీసుకున్నాం అనుకోండి, హాఫ్ కప్ ఎలా అంటే ఇప్పుడు అంటే ఇది మొత్తం కలిపి ఒక గ్లాస్లో వేసుకుంటే అది ఒక కప్ అయితే కనుక దానికి 1:3 వాటర్ వేసుకోవాలి. ఒక గ్లాసు మొత్తం బియ్యం అండ్ ఈ పెసరపప్పు కలిపి వేసుకున్నప్పుడు ఒక గ్లాస్ నిండుగా అయితే కనుక దానికి 3 గ్లాసెస్ వాటర్ పోసుకుంటే సరిపోతుంది. దీనికి ఏమేమి కావాలంటే ఒక అల్లం ముక్క, అలాగే కొంచెం గ్రౌండ్ నట్స్, పచ్చిమిర్చి, మిరియాలు, క్యాష్యూ నట్స్, అలాగే జీలకర్ర, అలాగే స్ప్రింగ్ ఆనియన్స్ కూడా వేసాను, అది ఆప్షనల్ అనమాట. కరివేపాకు వేసుకోవాలి, అలాగే తాలింపుకి మన ఇష్టం ఇంకా. సో ఫస్ట్ ఏం చేయాలంటే ఇవి బాగా వాష్ చేసేసుకొని కుక్కర్లో పెట్టేసుకొని కొంచెం సాల్ట్ యాడ్ చేసేసి 3 విజిల్స్ వచ్చే వరకు ఉడకనివ్వాలి దీన్ని. ఇవన్నీ ఏం చేయాలంటే ఫస్ట్ కడిగి పెట్టుకున్నాం కదా కుక్కర్లో, దాంట్లో పచ్చిమిర్చి కట్ చేసి వేసుకోవాలి, అలాగే అల్లం తురిమి వేసుకోవాలి, గ్రౌండ్ నట్స్ ఇవన్నీ డైరెక్ట్ వేసేసుకోవడమే, పెప్పర్ ఇవన్నీ, అట్లాగే కొంచెం కరివేపాకు, కొంచెం స్ప్రింగ్ ఆనియన్స్, జీలకర్ర ఇవన్నీ వేసేసాం అన్నమాట. ఇవన్నీ వేసిన తర్వాత కుక్కర్ 3 to 4 విజిల్స్ వస్తే బాగుంటుంది, మెత్తగా అయిపోయి బాగుంటుంది. కావాలంటే కొంచెం గట్టిగా ఉడికితే కనుక కొంచెం వాటర్ కలుపుకోండి. అది సెమీ సాలిడ్గా ఉంటే చాలా బాగుంటుంది పొంగల్ అది. తర్వాత ఇదంతా అయిపోయిన తర్వాత దీనికి తాలింపు పెట్టుకోవాలన్నమాట. ఇది ఎంత జారుడుగా వస్తే అంత బాగుంటుంది అనమాట. ఇది డైరెక్ట్గా తినేసేయచ్చు తాలింపు లేకపోయినా. నేనైతే తాలింపు పెట్టాను, పిల్లలకి నచ్చుతుంది. ప్లస్ పిల్లలకి ఇది లంచ్ బాక్స్లో అయితే చాలా బాగుంటుందండి. అంటే వేడివేడిగా తింటే ఇంకా బాగుంటుంది. అలాగే దీనికి సైడ్ డిష్గా చట్నీస్ అవన్నీ చేస్తారు కదా, నేనైతే సాంబార్ చేశాను. అలాగే కొన్ని కారపొడులు ఉంటాయి కదా, ఇవన్నీ పర్ఫెక్ట్ మీల్లా ఉండాలి ఏది తిన్నా కానీ మనం. సో నేను అందుకని కారపొడులు వేసి పెట్టాను, అది చూపిస్తాను చూడండి. ఇట్లా 3-4 విజిల్స్ వచ్చిన తర్వాత దీన్ని కుక్కర్ ప్రెషర్ పోయిన తర్వాత దాన్ని కొంచెం మెత్తగా చేసుకోవాలి. అంటే అట్లా ఇష్టం లేకపోతే ఇట్లా పొడి పొడిగా ఉంటే బాగుంటుంది అనుకున్న వాళ్ళు ఇలా తినేసేయచ్చు. బట్ మా పిల్లలకి మెత్తగా ఉంటే నచ్చుతుంది. సో నేను కొంచెం మ్యాష్ చేస్తాను, ఈజీగా అయిపోతుంది, అది ఆల్రెడీ ఉడికిందే కదా. సో మెత్తగా చేసుకొని దీనికి నెయ్యితో తాలింపు పెట్టుకుంటే చాలా బాగుంటుంది. ఆయిల్తో కూడా పెట్టుకోవచ్చు, బట్ నేను నెయ్యితో పెడతాను. సో నెయ్యి తాలింపు పెట్టేసుకొని దానిలో ఆవాలు, జీలకర్ర, పచ్చిశనగపప్పు, కరివేపాకు, జీడిపప్పు ఇవన్నీ వేసుకొని ఇంగువ వేయాలండి. అంటే నేను కుక్కర్లో పెట్టేటప్పుడు పసుపు వేయలేదు, అందుకే ఇక్కడ పసుపు వేసాను. సో ఇక్కడ పసుపు అది వేసుకొని బాగా కలుపుకొని కొంచెం ఇంగువ వేయాలి. ఇంగువ వేస్తే అంత బాగుంటుంది, చాలా బాగుంటుంది. అట్లాగే ఉంటే కొత్తిమీర అవన్నీ వేసుకోవచ్చు. ఈ తాలింపుని తీసుకొచ్చేసి మన రెడీగా పెట్టుకున్న ఇది ఉంది కదా పొంగల్, మ్యాష్ చేసి పెట్టుకుని దాంట్లో బాగా కలిపేసేయటమే, పసుపు అంతా బాగా కలిసేలా కలిపేసుకొని సర్వ్ చేసుకోవడమే. ఈ సర్వ్ చేసుకునే దాంట్లో కొంచెం అన్ని ఇంగ్రీడియంట్స్ మనకు అన్ని పోషకాలు వచ్చేలా చూసుకుంటే చాలా బాగుంటుంది ఏ తిన్నా కానీ. సో కంప్లీట్ డైట్లా ఉంటే బాగుంటుందని నా ఒపీనియన్, మీరేమంటారు? సో నేను ఇక్కడ ఏం చేశానంటే పొంగల్, కరివేపాకు పొడి, కొబ్బరి పొడి, సాంబార్, అలాగే వేరుశనగ పొడి ట్రై చేసి చూడండి. మీకు ఎలా అనిపించిందో వీడియో నాకు కామెంట్ సెక్షన్లో చెప్పండి. థ్యాంక్ యూ.